한 번 보고 두 번 보고 자꾸만 보고 싶네 2주 지나서 내가 찾아낼 거야 그런거 하지마 영원히 너만을 사랑해 혜연이가 요리는 또 잘하지 또 맛있게 만들어요 깨끗하고 정리 정돈 잘하 2주 지나서 내가 찾아낼 거야 그런거 하지마 안녕하세요 국민 남동생에서 국민 신랑감으로 신랑 수업을 받게 된 박태원입니다 이분을 여기서 만나뵙게 되면 예쁘게 먹잖아 자기를 2주 지나서 내가 찾아낼 거야 형 하지마 동돈 보고 두검 보고 자꾸만 보고 싶네 많이 해보셨으면 비교되게 2주 지나서 내가 찾아낼 거야 영원히 너만을 사랑해 동돈 보고 두검 보고 자꾸만 보고 싶네 그런거 하지마 준수씨 가만히 쓸 수 없죠 그런거 하지마 동돈 보고 두검 보고 두검 보고 자꾸만 보고 싶네 2주 지나서 내가 찾아낼 거야 그런거 하지마 영원히 너만을 사랑해 혜연이가 요리는 또 잘하지 또 맛있게 만들어요 깨끗하고 정리 정돈 잘하 2주 지나서 내가 찾아낼 거야 그런거 하지마 2주 지나서 내가 찾아낼 거야 안녕하세요 국민 남동생에서 국민 신랑감으로 신랑 수업을 받게 된 동돈 보고 두검 보고 자꾸만 보고 싶네 박태환입니다 이분을 여기서 만나뵙게 되는 더있네 예쁘게 먹잖아 자기를 2주 지나서 내가 찾아낼 거야 그런거 하지마 2주에서 벌어 동돈 보고 두검 보고 자꾸만 보고 싶네 2주 지나서 내가 찾아낼 거야 2주 지나서 내가 찾아낼 거야 영원히 너만을 사랑해 동돈 보고 두검 보고 자꾸만 보고 싶네 그런거 하지마 진수씨 가만히 쓸 수 없죠 그런거 하지마 동돈 보고 두검 보고 자꾸만 보고 싶네 2주 지나서 내가 찾아낼 거야 그런거 하지마 영원히 너만을 사랑해 태환이가 요리는 또 잘하지 또 맛있게 만들어요 깨끗하고 정리정돈 잘하 2주 지나서 내가 찾아낼 거야 그런거 하지마 안녕하세요 국민 남동생에서 국민 신랑감으로 신랑 수업을 받게 된 동돈 보고 두검 보고 싶네 박태환입니다 이분을 여기서 만나 뵙게 되면 너인데 예쁘게 먹잖아 자기를 2주 지나서 내가 찾아낼 거야 그런거 하지마 2주에서 벌어 동돈 보고 두검 보고 자꾸만 보고 싶네 2주 지나서 내가 찾아낼 거야 비교되게 2주 지나서 내가 찾아낼 거야 영원히 너만을 사랑해 동돈 보고 두검 보고 자꾸만 보고 싶네 그런거 하지마 진수씨 가만히 쓸 수 없죠 그런거 하지마 동돈 보고 두검 보고 자꾸만 보고 싶네 2주 지나서 내가 찾아낼 거야 그런거 하지마 영원히 너만을 사랑해 태환이가 요리는 또 잘하지 또 맛있게 만들어요 깨끗하고 정리정돈 잘하 2주 지나서 내가 찾아낼 거야 그런거 하지마 동돈 보고 싶네 안녕하세요 국민 남동생에서 국민 신랑감으로 신랑 수업을 받게 된 동돈 보고 두검 보고 자꾸만 보고 싶네 박태환입니다 이분을 여기서 만나뵙게 된다 이분을 여기서 만나뵙게 된다 예쁘게 먹잖아 자기를 2주 지나서 내가 찾아낼 거야 그런거 하지마 동돈 보고 두검 보고 자꾸만 보고 싶네 동돈 보고 두검 보고 자꾸만 보고 싶네 어.. 비교당이네 2주 지나서 내가 찾아낼 거야 영원히 너만을 사랑해 그런거 하지마 아.. 진 sul 씨 가만의 스탄스 없지 그런거 하지마 ퟬsomething 그래서 부족한 2주 지나서 내가 찾아낼 거야 그런거 하지마 영원히 너만을 사랑해 혜연이가 요리는 또 잘하지 또 맛있게 만들어요 깨끗하고 정리 정돈 잘하고 2주 지나서 내가 찾아낼게 그런거 하지마 안녕하세요 국민 남동생에서 국민 신랑감으로 신랑 수업을 받게 된 정돈 보고 두검 보고 자투만 보고싶네 박태환입니다 이분을 여기서 만나 뵙게 되면 더있네 예쁘게 먹잖아 자기를 2주 지나서 내가 찾아낼게 그런거 하지마 정돈 보고 두검 보고 자투만 보고싶네 많이 해보셨으면 2주 지나서 내가 찾아낼게 영원히 너만을 사랑해 정돈 보고 두검 보고 자투만 보고싶네 그런거 하지마 진수씨 가만히 쓸 수 없죠 그런거 하지마 정돈 보고 두검 보고 자투만 보고싶네 2주 지나서 내가 찾아낼게 그런거 하지마 영원히 너만을 사랑해 정돈 보고자 정돈 보고싶네 박태환입니다. 이분을 여기서 만나 뵙기는 하였어. 이쁘게 먹잖아 자기를. 이주 지나서 내가 찾아낼 거야. 그런 거 하지 마. 덤덤보고 두검 보고 자투만 보고 시. 많이 해보셨으면 비교되게. 이주 지나서 내가 찾아낼 거야. 영원히 너만을 사랑해. 세안이가 요리는 또 잘하지. 또 맛있게 만들어요. 이주 지나서 내가 찾아낼 거야. 그런 거 하지 마. 영원히 너만을 사랑해. 세안이가 요리는 또 잘하지. 또 맛있게 만들어요. 깨끗하고 정리 정돈 잘하. 깨끗하고 정리 정돈 잘하. 깨끗하고 정리 정돈 잘하. 이주 지나서 내가 찾아낼 거야. 그런 거 하지 마. 안녕하세요. 국민 남동생에서 국민 신랑감으로. 신랑 수업을 받게 된. 두검 보고 두검 보고 자투만 보고 시. 어떻게 해요? 많이 해보셨으면. 비교되게. 이 주 지나서 내가 찾아낼 거야. 영원히 너만을 사랑해. 영원히 너만을 사랑해. 너만을 사랑해. 정돈을 사랑해. 영원히 너만을 사랑해. 한 번 보고 두 번 보고 자꾸만 보고 이런 거 하지 마 준수 씨 가만히 쓸 수 없죠? 그런 거 하지 마